సో, ఆల్రెడీ మొన్న చూసారు కదా! హాట్ ట్యాంక్ రీసెట్ ఎలా చేసామనేది. సేమ్ అదే కంప్లెయింట్ ఈరోజు వేరే కస్టమర్ కూడా వచ్చింది. కాకపోతే ఇది ఆరో మోడల్ కాదు. యూవీ మోడల్ ఇంటెల్ యూవీ ప్లస్. సేమ్ ఇదే వెర్షను బ్లాక్ ఉండేది. వైట్‌గా ఉండేది. దాని సైడ్ నేను ఎవరు ఇప్పుడు దీన్ని బ్లాక్ కలర్ చేసి చేశారనమాట. సేమ్ ఇది మనం టెంపరేచర్ 45 డిగ్రీస్ సెట్ చేసినా గానీ, ఈ రూమ్ టెంపరేచర్‌లోనే ఉండిపోతుంది. చాలా సేపు చూసినప్పుడు 20 డిగ్రీస్ కంటే ఎక్కువ పెరగట్లేదు. సో, వచ్చేసి ఎలక మిషన్ దింపి చూసామన్నమాట. ఇందులో మనకి ఫిల్టర్స్ అనేవి తక్కువుంటాయి. 3 ఫిల్టర్లుంటాయి. దానికిలాగా 6, 7 ఫిల్టర్లు ఏమో ఉండవనమాట. అది యూవీ ల్యాంపు. సో, సేమ్ మనం ట్రే తీసి పక్కన పెట్టేసి సేమ్ అక్కడ ఎలాగైతే రీసెట్ బటన్ ప్రెస్ చేసామో దీంట్లో కూడా రీసెట్ బటన్ అనేది ప్రెస్ చేయాలి. సింపుల్‌గా అంతే. అలా మిషన్ ఆఫ్ చేసి మీరు రీసెట్ బటన్ ప్రెస్ చేసేసిన తర్వాత ఆటో సెన్సార్‌తో ఎలా సేమ్ మన బైపాస్ చేసిన తర్వాత ఫుల్ ఎలిగేషన్ వచ్చిన తర్వాతే హాట్ వాటర్ బటన్ ప్రెస్ చేద్దాం. సో, రూమ్‌లో ప్రెషర్ సెట్ చేసాం. చేస్తే తర్వాత హాట్ వాటర్ ఇంక్రీజ్ అయింది. 24 డిగ్రీస్ తర్వాత పెరుగుతూనే ఉంది అలా. సో, కస్టమర్‌కి ఏంటంటే హాట్ వాటర్ పట్టేసి చూపించేసి మనం దీన్ని ప్యాక్ చేసి వెళ్ళిపోయాం. యాక్చువల్‌గా ఏంటంటే ఇదే కంప్లెయింట్ P8, P7కి వచ్చింది సేమ్ కస్టమర్‌కి. సో, అది ఆయనకు కూడా ఒకసారి సేమ్ ఇలా చేసి చూపిద్దాం. సో, మేడంకి వాటర్ చూపించేసాం. హాట్ వాటర్ వస్తున్నాయి. సో, హాట్ వాటర్ తీసుకునెళ్ళి మేడంకి చూపించేసిన తర్వాత కస్టమర్ ఓకే అన్నారు. అన్నారు మనం ఏం చేస్తాం దీన్ని ప్యాక్ చేసేసి సేమ్ యాజ్ యూజ్ చేసి దాన్ని హ్యాంగ్ చేసేసి మనం నెక్స్ట్ కస్టమర్ దగ్గరికైతే స్టార్ట్ అయిపోవాలి. ఉంది కదా మంచిదని చెప్పేసి మనం వాటర్ అనేది లీకేజ్ ఉందో లేదో చెక్ చేసుకుని కన్ఫర్మ్ చేసుకుని వెళ్ళాలి. ఇందాక అది టెంపరేచర్ 44 డిగ్రీస్ చూడొచ్చు. ఇంక్రీజ్ అయింది మనకి. చెప్పాను కదా ఇదే P7. సేమ్ ఏంటంటే P6 చూసారు కదా ఫస్ట్‌లో దానికి ఫ్యాసెట్ లేకుండా ఉంటాయి. ఇదే P7 మోడల్. సేమ్ ఇది కూడా అదే ఇష్యూ అయింది. సో, తర్వాత కస్టమర్‌కి అనేది ఏం చేయాలి? ఎలా ఎప్పుడు ప్రెస్ చేయాలి అనేది కస్టమర్‌కి ఒకసారి మళ్ళీ బ్రీఫ్ నోటిఫికేషన్ ఇవ్వడం జరిగింది. కొన్నిసార్లు కస్టమర్ ఏం చేస్తారంటే ఫుల్ ఇండికేషన్ లేకుండానే హాట్ వాటర్ బటన్ ప్రెస్ చేస్తారు. సో, దానివల్ల ఏమవుతుందంటే ఈ వాటర్ అనేది రీసెట్ అయిపోతుందన్నమాట.